그리고 마지막으로 이제 건을 평상시에 관리하시는 방법인데요. 보통 사용하시는 공장이나 이런 곳이 먼지가 많은 곳이 굉장히 많아요. 근데 그렇기 때문에 공중에 날아다니는 먼지도 많기 때문에 평상시에 레이저 용접기를 사용하지 않으실 때는 그냥 두지 마시고 이 입구로 이물질이 안 들어가게 하기 위해서 뭐 천이라도 하나 덮어 놓는다든지 그런 식으로 관리해 주시면은 보호 렌즈를 좀 더 길게 사용하실 수가 있습니다. 감사합니다.